తండ్రి అయిన దేవునికి మహిమ కలుగును గాక. మరి ఈ కార్యక్రమాన్ని రెగ్యులర్గా చూస్తున్న డిటిపి విశ్వాసులకు మరియు క్రైస్తవులందరికీ కూడా మన ప్రభు అయిన యేసుక్రీస్తు నామములో వందనాలు చెల్లిస్తూ ఉన్నాను. ఈ సంవత్సర కాలం అంతా కూడా దేవుడు మరి మాకు ఏదైతే బయలుపరిచాడో ఈ యూట్యూబ్ ద్వారా మరి ప్రతి శనివారం మేము డిటిబి మినిస్ట్రీస్ పక్షాన ఒక మెసేజ్ని అప్లోడ్ చేయడానికి దేవుడు మాకు ఒక రెవల్యూషన్, ఒక ప్రత్యక్షతను దయచేశాడు. మరి అది ఈ సంవత్సర కాలం అంతా కూడా మరి మేము దాన్ని కొనసాగించడానికి దేవుడు మాకు కృపను చూపించాడు. మా టెక్నికల్ టీం, యూత్ బిడ్డలు వారు చదువుకుంటూ మరి ఉద్యోగాలు చేసుకుంటూ, అదేవిధంగా నేను కూడా నా బిజినెస్ నేను చేసుకుంటూ మరి ప్రతి శనివారం మీకు క్రమం తప్పకుండా మరి ఒక మెసేజ్ని ఇచ్చి మిమ్మల్ని ధైర్యపరచాలి, ముఖ్యంగా విశ్వాసులను ధైర్యపరచాలి అనే ఉద్దేశంతో ఏర్పాటు చేశాం. మరి దేవుడు మాకు ఈ సంవత్సర కాలం అంతా కూడా ఎంత కృపను చూపించాడు. మరి ఎంత బిజీగా ఉన్నప్పటికీ శనివారం మరి మేము ఈ మెసేజ్ని మీకు ఇవ్వడానికి దేవుడు ఎంతగానో మా మీద దయ చూపించాడు. అందుని బట్టి ప్రభు అయిన యేసుక్రీస్తు వారికి వందనాలు చెల్లిస్తూ ఉన్నాను. మరి మీరు కూడా మమ్మల్ని ఎంతగానో ఆదరించారు. ఈ మెసేజ్ని ప్రతి శనివారం క్రమం తప్పకుండా చూస్తూ మరి అనేక మంది మాకు మరి యూట్యూబ్లో మరి వారి అభిప్రాయాలను తెలియచేశారు. అదేవిధంగా ఫోన్ ద్వారా మరి పర్సనల్గా కలిసినప్పుడు వారు ఎంతగానో దీవించబడినట్లుగా, ఆశీర్వదించబడినట్లుగా ఈ మెసేజ్ల ద్వారా వారి జీవితాల్లో మరి అనేకమైన మార్పులు వచ్చినట్లుగా మాకు చాలామంది తెలియచేశారు. మరి ఎవరైతే ఈ యొక్క మెసేజ్లు విని ఆశీర్వదించబడ్డారో వారందరికీ నా ప్రత్యేకమైన వందనాలు. అలాగే మరి మీరు దీవించబడినట్లుగా, మీరు ఈ మెసేజ్ల ద్వారా ఎంతో నెమ్మది పొందినట్లుగా ఇతరులు కూడా పొందాలి. కాబట్టి ఈ డిటిబి మినిస్ట్రీస్లో మీరు కూడా భాగస్వాములుగా ఉండండి. ఈ మెసేజ్లు మీకు నచ్చినట్లయితే తప్పకుండా మరి ఇతరులకి షేర్ చేయండి. మరి ఈ యేసుక్రీస్తు యొక్క ఈ సువార్త పనిలో మీరు కూడా భాగస్వాములుగా ఉండమని ప్రేమతో నేను మనవి చేస్తున్నాను. మీ అభిప్రాయాలను ఎప్పుడు మాకు నిరభ్యంతరంగా తెలియచేయవచ్చు. కాబట్టి మరి ఈ సంవత్సర కాలం అంతా మనల్ని కాల్చిన దేవునికి వందనాలు చెల్లిస్తున్నాను. ఇంకొక 2 రోజుల్లో మరి మనం న్యూ ఇయర్ చూడబోతున్నాం. మరి నిజంగా ఎంత కృపగలవాడు దేవుడు. ఆయన యోహాను సువార్తలో అంటాడు, నేను కృప వెంబడి కృపని మీకు ఇస్తానని చెప్పాడు. నిజంగా కృప వెంబడి కృపని యేసుక్రీస్తు వారు మనకు దయచేశాడు. కాబట్టి ఈ సంవత్సర కాలం అంతా మనం ఆయన చల్లని రెక్కల కింద ఉండడానికి అవకాశం దక్కింది. అందుని బట్టి వందనాలు చెల్లిస్తూ మరి ఈ దినం కూడా ఒక మెసేజ్ని మీకు అందించాలని మరి ఈ సంవత్సరంలో ఇది చివరి మెసేజ్. మరి ఇంకా 2 రోజుల్లో న్యూ ఇయర్ రాబోతుంది. మరి వచ్చే సంవత్సరం ఇంతకంటే గొప్ప మెసేజ్లు, అంటే మిమ్మల్ని ధైర్యపరిచి యేసుక్రీస్తులో మీరు ఏమై ఉన్నారు, యేసుక్రీస్తుని బట్టి మీరు ఏమి కలిగి ఉన్నారు, ఆయనలో మీ గుర్తింపు ఏంటి అనే విషయాలు అనేకంగా మీకు తెలియచేయాలని నేను ఆశపడుతూ ఉన్నాను. మరి మా టీం వారందరి కొరకు మీరు మీ ప్రార్థనలో జ్ఞాపకం చేసుకోండి, మంచిది. మరి ఈరోజు ధ్యానాంశం ఏంటంటే క్లెయిమ్ యువర్ రెస్టోరేషన్. క్లెయిమ్ యువర్ రెస్టోరేషన్ అంటే యాక్చువల్గా ఈ సంవత్సరంలో చాలామంది మరి తెలుసో తెలియకో కొన్ని మిస్టేక్స్ చేసి తమ జీవితంలో చాలా విషయాల్లో చాలా కోల్పోయి ఉంటారు. చాలా కోల్పోయిన సందర్భాలు ఉంటాయి. మన జీవితంలో మన బిజినెస్లో లాస్ అయి ఉండొచ్చు, లేకపోతే మనం ఏదైనా మిస్టేక్ చేసి మన ఉద్యోగం పోగొట్టుకుని ఉండొచ్చు, లేకపోతే ఏదైనా పొరపాటు చేసి ఎగ్జామ్స్లో ఫెయిల్ అయి ఉండొచ్చు, లేకపోతే మన మరి వివాహ జీవితం సరిగ్గా ఉండకపోవచ్చు. వీటన్నిటికి కారణము యేసుక్రీస్తు కాదు, దేవుడు కాదు. కానీ వీటన్నిటికి కారణము సాతానని మనకు తెలుసు. ఇంకొక విషయానికి వస్తే మనమే హాని చేసుకుని ఉండొచ్చు. అంతేకాని దేవుడైతే వీటన్నిటికీ కారణం కాదు. ఎందుకంటే ఆయన ఓన్లీ ప్రేమ కలిగిన దేవుడే. ఆయనకి ప్రేమ తప్ప వేరొకటి ఆయన దగ్గర లేదు. ఆయన దగ్గర లేనిది మనకి ఇవ్వలేడు. కాబట్టి ఏదో విధంగా మనం చాలా లాస్ అయి ఉండొచ్చు, మనం చాలా విషయాలు కోల్పోయి ఉండొచ్చు. ఈ గడిచిన సంవత్సరంలో, రాబోయే నూతన సంవత్సరంలో అయ్యో నేను ఇవన్నీ పోగొట్టుకున్నాను, ఇంకెందుకు నా జీవితం, మరి ఇవన్నీ పోగొట్టుకున్నాను కాబట్టి ఇంకా దేవుడు కూడా ఒకవేళ నన్ను క్షమించడేమో, దేవుడు కూడా నన్ను ఇష్టపడట్లేదేమో, దేవుడు కూడా ఒకవేళ నన్ను కనికరించడేమో అని అధైర్యపడుతున్న మీ అందరికీ ఒక గుడ్ న్యూస్ చెప్పాలని ఆశపడుతూ ఉన్నాను. నీ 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 యొక్క
రెస్టోరేషన్ని, నువ్వు ఏదైతే పోగొట్టుకున్నావో దాన్ని తిరిగి సంపాదించుకోవడానికి నువ్వు క్లెయిమ్ చేయొచ్చు. చూడండి, మనము గవర్నమెంట్ వారు మనకి చాలా స్కీమ్స్ పెడుతూ ఉంటారు. మనము అర్హులమైతే దానికి అప్లికేషన్ మనం పెట్టుకున్నప్పుడు నిజంగా మనం అర్హులమైతే గవర్నమెంట్ ఆ స్కీమ్లో మనల్ని ఎన్రోల్ చేస్తారు. అయితే దేవుడు ఎంత మంచివాడంటే, మనము అర్హులం కాకపోయినప్పటికీ మనం క్లెయిమ్ చేస్తే, మనం పోగొట్టుకున్న దాని విషయం, పోగొట్టుకున్నది మనమే, లేకపోతే సాతాను, ఒకవేళ సాతాను ద్వారా మనం పోగొట్టుకుని ఉండొచ్చు, లేకపోతే మనమే పోగొట్టుకుని ఉండొచ్చు. కానీ దేవుడు ఎంత ప్రేమ గలవాడు, ఎంత దయగలవాడంటే, నీవు పోగొట్టుకున్న సాతాను చేత నువ్వు ఒకవేళ ఇబ్బంది పడినా, నువ్వు పోగొట్టుకున్న ఏదైనప్పటికీ ఆయన దగ్గర నువ్వు క్లెయిమ్ చేస్తే, దేవుడని నమ్మి, ఆయన నీ తండ్రి అని నమ్మి ఆయన దగ్గర నువ్వు క్లెయిమ్ చేస్తే, తప్పకుండా నూతన సంవత్సరంలో, గత సంవత్సరంలో నువ్వు పోగొట్టుకున్న ప్రతీది కూడా ఈ నూతన సంవత్సరంలో నువ్వు పొందుకుంటావు. ఇది నేను ఈ డిటిపి మినిస్ట్రీస్ ద్వారా మీకు ఇస్తున్న న్యూ ఇయర్ మెసేజ్. దయచేసి ఇది శ్రద్ధగా వినాలని మనం చేస్తున్నాను. ఎందుకనంటే నీ జీవితంలో నిరాశలో ఉన్నవేమో, ఒకవేళ ఈ సంవత్సరం అంతా కూడా చాలా నాకు బ్యాడ్గా నడిచింది, ఇంకా రాబోయే దినాలు ఇంకా నేను ఊహించలేను, ఇంతకంటే వర్స్ట్గా ఉంటాయి, లేకపోతే నా జీవితంలో ఇంకా ఏమీ మిగలలేదు అనుకుంటున్నా నీకు ఒక శుభవర్తమానం ఏంటంటే, నువ్వు అనుకోవచ్చు దేవుడు కూడా నన్ను దగ్గరికి రానివ్వడేమో అని. కానీ అది నిజం కాదు. దేవుడు ప్రేమ గలవాడు. ఆయన బిడ్డల్ని ఆయన ఎన్నడూ దూరం చేసుకోవడానికి ఆయన ఇష్టపడట్లేదు. ఆయన నిన్ను ఇప్పటికీ, నువ్వు ఒకవేళ ఏమేమి పోగొట్టుకున్నావో నాకు తెలియదు నీ జీవితంలో, కానీ నువ్వు ఏమి పోగొట్టుకున్నా దానికి నూరంతలుగా దేవుడు ఇవ్వడానికి ఇష్టపడుతూ ఉన్నాడు. ఆయనకి మనం అనుకుంటాం, అరే ఈ సంవత్సరం అంతా చేసినవి దేవుడు మర్చిపోవడం, నేను చేసిన మిస్టేక్స్ ఆయన మర్చిపోడేమో అని మనం అనుకుంటాం. కానీ యాక్చువల్గా ఆయనకి అసలు అవి ఏమీ గుర్తులేవు. ఎందుకు అని అంటే, హెబ్రీ పత్రికలు అంటాడు, నేను ఇకను ఎన్నడూను మీ పాపములను జ్ఞాపకము చేసుకోనను. ఆయన నమ్మదగినవాడు. ఆయన మాట చెప్పినప్పుడు ఆయనకి మెమరీ లాస్ చేసుకున్నాడు. ఆ విషయంలో ఏ విషయంలో అంటే, నీవు నేను చేసిన మిస్టేక్స్ విషయంలో మెమరీ లాస్ చేసుకున్నాడు ఆయన. నేను జ్ఞాపకం చేసుకుని అన్నాడు. అయితే ఆ మిస్టేక్స్ వలన మనం చాలా విషయాల్లో ఈ భౌతిక లోకంలో, లేకపోతే ఈ భౌతిక జీవితంలో మనము చాలా పోగొట్టుకున్నాం. మనం తప్పు చేసి మనమే చాలా విషయాల్లో ఆశీర్వాదాన్ని పోగొట్టుకున్నాం, దూరం చేసుకున్నాం. కానీ వాటి విషయంలో మరలా మనం దేవుని దగ్గర క్లెయిమ్ చేసినప్పుడు, ఆయన దగ్గర మనము ఆ యొక్క పోగొట్టుకున్న వాటి విషయంలో తండ్రి దగ్గర మనము ప్రార్థించినప్పుడు తప్పకుండా గొప్ప సక్సెస్ని రాబోయే సంవత్సరంలో మనం చూస్తాం. పోగొట్టుకున్న వాటికి రెట్టింపుని దేవుడు ఇవ్వబోతూ ఉన్నాడు. దయచేసి ఆయన ఎంత గొప్ప దేవుడో మీకు ఒక వాక్యాన్ని మనం చదువుకుందాం. చూడండి, విలాప వాక్యాలు 3వ అధ్యాయం 22వ వచనం నుంచి నేను చదువుతాను. దయచేసి గమనించండి. యెహోవా కృపగలవాడు. హల్లెలూయా. ఈ న్యూ ఇయర్లో మీకు చెప్తున్న చాలా శ్రేష్టమైన మాట ఏంటంటే, యెహోవా కృపగలవాడు. ఆయన గ్రేసియస్, చాలా కృపగలవాడు. ఆయన దగ్గర కృప ఉంది. మనము యోహాను సువార్తలో చదువుతాం, మోషే ధర్మశాస్త్రము తీసుకుని వచ్చాను, ప్రభు అయిన యేసుక్రీస్తు వారు కృపను సత్యమును తీసుకుని భూమి మీదకి వచ్చినట్లుగా మనం గమనిస్తాం. కాబట్టి ఆయన దగ్గర కృప ఉంది. ఎంత కృప ఉందంటే అపరిమితంగా ఉంది అంటాడు పౌలు. అపరిమితమైన కృప ఆయన దగ్గర ఉంది. అందుకే ఇక్కడ ఏమంటున్నాడంటే, యెహోవా కృపగలవాడు. మనం అనుకున్నట్లుగా ఆయన మనల్ని శిక్షించేవాడు కాదు, మనల్ని భయపెట్టేవాడు కాదు, మనల్ని మరి తృణీకరించేవాడు కాదు, మనల్ని విడిచిపెట్టేవాడు కాదు. ఆయన ఎవరంటే కృపగలవాడు. తర్వాత ఆయన వాత్సల్యత. ఈ మాటలు చదువుతున్నప్పుడు ఎంత బాగా అనిపించిందంటే, ఆయన వాత్సల్యత అన్న దగ్గర ఆయన కనికరము, లేకపోతే ఆయన దయ అని పెట్టుకోవచ్చు మనం. ఆయన వాత్సల్యత ఎడతెగక, దయచేసి అండర్లైన్ చేసుకోండి, ఎడతెగక. మనం ఏమనుకుంటున్నామంటే, ఈ సంవత్సరం అంతా నేను చేసిన మిస్టేక్స్ అన్ని దేవుడు రాసి పెట్టుకుని వాటిని బట్టి నన్ను శిక్షించాడు, అందుకే నేను ఇవన్నీ పోగొట్టుకున్నాను, నేను నిజంగా దేవుని దగ్గర అడగడానికి కూడా అర్హుడను కాను, ఆయన దగ్గర నేను క్లెయిమ్ చేయడానికి నా దగ్గర ఏమీ లేదు, నేను అనర్హుడను అనుకుంటున్నావేమో. ఒకవేళ నువ్వు అనర్హుడు అయితే అదే నీ క్వాలిఫికేషన్ యేసయ్య దగ్గర అడగడానికి. నువ్వు అనర్హుడు అయితే
నువ్వు సంతోషించు. ఎందుకంటే యేసయ్య దగ్గర అనర్హులను అర్హులుగా చేసే కృప ఆయన దగ్గర ఉంది. అయోగ్యులను యోగ్యులుగా చేసే కృప ఆయన దగ్గర ఉంది. నిజంగా ఇక్కడ చెప్తున్న మాటలు చూడండి. ఆయన వాత్సల్యత ఎడతెగక, అంటే దానికి అసలు ఫుల్ స్టాప్ లేదు. ఆ యొక్క కృపకి, ఆ గ్రేస్కి అసలు ఫుల్ స్టాప్ అనేది లేదు. ఎడతెగక అంటాడు కదా, ఆయన కోపము నిమిషం మాత్రమే, ఆయన ప్రేమ, ఆయన కృప సదాకాలం ఉంటుందట. దావీదు కీర్తనలో మనం చదువుతాం. కాబట్టి ఇక్కడ కూడా అంటున్నాడు ఎడతెగక నిలుచున్నది. ఆయన వాత్సల్యత, ఆయన కృప ఎడతెగక మన పట్ల నిలిచేది. ఈరోజు ఈ మెసేజ్ వింటున్న మీ అందరికీ నేను ధైర్యపరుస్తున్న మాటలు ఏంటంటే, ఒకవేళ ఈ సంవత్సరంలో నువ్వెన్నో కోల్పోయి ఉండొచ్చు, నీకెంతో దుఃఖ సంవత్సరంగా ఉండి ఉండొచ్చు, కానీ రాబోయే సంవత్సరంలో నువ్వు క్లెయిమ్ చేయి. ఆయన నీ తండ్రి, ఇది ఎన్నడూ మర్చిపోవద్దు. ఆ తండ్రి దగ్గర నువ్వు క్లెయిమ్ చేయి. నువ్వు పోగొట్టుకున్న వాటి విషయంలో క్లెయిమ్ చేయి. క్లెయిమ్ చేసినప్పుడు తప్పకుండా దేవుడు ఏమంటున్నాడంటే, నేను కృపగలవాడిని, నేను వాత్సల్యత కలిగి ఉన్నాను నీ పట్ల, ఎడతెగక ఈ కృపని ఎడలు ఉంటుందని వాగ్దానం చేస్తున్నాడు ఈ న్యూ ఇయర్లో. దయచేసి గనుక మనము నిర్మూలము కాకుండా వారం, అంటే మన జీవితానికి ఫుల్ స్టాప్ పడిపోలేదు. చాలామంది ఇక నా జీవితం అయిపోయిందని ఫుల్ స్టాప్ పెట్టుకుంటారు. నా జీవితము, నా బిజినెస్ అయిపోయింది, నా ఉద్యోగం అయిపోయింది, నా జీవితంలో నా భార్య భర్తల మధ్య మాకు సంబంధాలు తెగిపోయినాయి, మా బిడ్డలు నా మాట వినట్లేదు, ఇంకా మా జీవితంలో అన్నీ మరి మేము అనుకున్నట్టుగా లేవు అనుకున్న వారందరికీ ఒక గుడ్ న్యూస్ ఏంటంటే, ఆ వాక్యం ఏం చెప్తుందంటే, నేను కృపగలవాడిని, వాత్సల్యత కలిగిన వాడిని, ఇది ఎడతెగక కంటిన్యూగా మీ జీవితంలో ఉంటుంది. కాబట్టి మీరు మీ జీవితంలో పోగొట్టుకున్నవన్నీ తిరిగి ఇవ్వడానికి నేను ఇష్టపడుతున్నాను. మీరు నిర్మూలము కారు, ఇది వాగ్దానం. మీ జీవితం అయిపోయింది అనుకోవద్దు. దేవుడు చెప్తున్న మాటలు ఇవి. దయచేసి ఇంకొక 23వ వచనంలో ఏమంటున్నాడంటే, అనుదినము నూతనముగా ఆయనకు వాత్సల్యత పుట్టుచున్నది. హల్లెలూయా. నిజంగా ఉదయకాలం లేచిన వెంటనే మనం గత దినము చేసిన తప్పులన్నీ గుర్తొస్తాయి. వచ్చి దేవుని దగ్గరికి వెళ్ళాలంటే భయం. ఒకవేళ దేవుడు నిన్న చేసిన దాన్ని బట్టి నన్ను శిక్షిస్తాడేమో అనే భయం. కానీ దేవుని వాగ్దానం ఏం చెప్తుందంటే, ఆయనకి మార్నింగ్ లేవగానే, మనం లేచిన వెంటనే అనుదినము డైలీ ఆయనకి ఏం కలుగుతుందంటే, నూతనముగా ఆయనకు వాత్సల్యత పుట్టుచున్నది. ఈ మాటలు ఎంత సంతోషకరమైనవి. నిజంగా మనమేమో ఆయన ఉగ్రత నా మీద పుడుతుందేమో, ఉదయం లేచిన వెంటనే దేవుని ఉగ్రత నా మీదకి వస్తుందేమో అని మనం అనుకుంటున్నాం. సాతాను అలాంటి ఆలోచన మనలో పెడుతున్నాడు. కానీ దేవుడు వాగ్దానం ఏం చెప్తుందంటే, ఆయన వాత్సల్యత ఎడతెగక నీ మీద ఉంది. అనుదినము నూతనముగా ఆయనకు వాత్సల్యత అంటే కనికరము, దయ మన మీద పుడుతూ ఉందట, పుట్టుచున్నది. దయచేసి నిరుత్సాహంలో ఉన్న దయచేసి విశ్వాసులారా, దేవుని బిడ్డలారా, దయచేసి గమనించండి. నీ మీద ఆయనకి అనుదినము నూతనంగా క్రొత్తగా వాత్సల్యత పుడుతుందట. ఎందుకంటే నీవు ఎంతైనా నమ్మదగిన వాడు, యెహోవా నా భాగమని నేను అనుకొనుచున్నాను. మనం ఏమనుకోవాలంటే, ప్రతిదినము లేచిన వెంటనే ప్రభు నా మీద కనికరం చూపిస్తున్నాడు. ఈ దినమంతా ప్రభు నా మీద దయ చూపిస్తున్నాడు. ఆయన కృప ఎడతెగక నా జీవితంలో నడుస్తుంది. అందుకే దావీదు అంటాడు, నీ కృపాక్షేమములు నా వెంట వచ్చుచున్నవి అంటాడు. ఆయన ఎన్నో తప్పులు చేశాడు, ఎన్నో మంచి పనులు చేశాడు, ఎన్నో మరి చెడ్డ పనులు కూడా చేశాడు. కానీ ఆయన ఏమని కన్ఫెస్ చేసుకుంటున్నాడు అంటే, ఆయన జీవితంలో నీ కృపాక్షేమములు నా వెంట వచ్చుచున్నవి అన్నాడు. దయచేసి ఎప్పుడు మన మనస్సుని నూతనపరచుకోవాలి. ఇక్కడ వాక్యం చెబుతుంది, ఆయన కృప ఎడతెగక, ఆయన కనికరము ఎడతెగక, ఆయన వాత్సల్యత ఎడతెగక మన జీవితంలో కంటిన్యూ అవుతుంది. కాబట్టి ఆయనకి నూతనంగా ప్రతిదినము వాత్సల్యత పడుతుందట, ప్రతిదినము దయ పడుతుందట మన ఎడల. అందుకే మనం ఏమనుకోవాలంటే, ప్రభా నేను అపనమ్మకస్తుడనే, కానీ నువ్వెంతైనా నమ్మదగినవాడు. ఇంకేమంటున్నాడంటే, యెహోవా నా భాగమని నేను అనుకొనుచున్నాను. అంటే ఆయన ఫ్యామిలీ మనందరం, ఆయన కుటుంబీకులం మనం అందరం, ఆయన తండ్రి, మనం కుమారులం కుమార్తెలం, మనదో కుటుంబం. దయచేసి ఇలాంటి అవగాహన, ఇలాంటి మరి మనస్సుని మనం కలిగి ఉండాలి. తర్వాత ఏమంటున్నాడంటే, తను ఆశ్రయించే వారి ఎడల యెహోవా దయాళుడు, ఆయన దయగలవాడట.
ఆయన క్యారెక్టర్ ఎప్పుడు కూడా మన జీవితంలో మన మిస్టేక్స్ని తలుచుకుంటూ మనం పోగొట్టుకున్న వాటిని తలుచుకుంటూ బాధపడకూడదు. ఆయన గొప్పతనాన్ని, ఆయన దగ్గర కలిగిన సమృద్ధిని, ఆయన దగ్గర ఉన్న మంచితనాన్ని, ఆయన దగ్గర ఉన్న ప్రేమని, ఆయన దగ్గర ఉన్న కృపని తలుచుకుంటూ ఎంకరేజ్ అవ్వాలి. ఎప్పుడు కూడా మనమే ఎంకరేజ్ అవుతూ ఉండాలి. ఎందుకనంటే ఇక్కడ వాక్యం అదే చెప్తుంది, అదే నేర్పిస్తుంది. అంతేగాని నువ్వు పోగొట్టుకున్న వాటి గురించి ఆలోచన చేయకూడదు. యోసేపు తన తండ్రి ప్రేమను పోగొట్టుకున్నాడు, తన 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 మంచి మంచి బట్టల్ని పోగొట్టుకున్నాడు, తన ఆస్తిని, అన్నదమ్ముల్ని, అందరినీ పోగొట్టుకున్నాడు. కానీ ఆయన ఎప్పుడు కూడా నేను పోగొట్టుకున్న వాటి గురించి ఆలోచించలేదు. దేవుడు నాకు తోడు, దేవుని ప్రేమ నాకు ఉంది, దేవుని కృప ఎడతెగక నా ఎడలో ఉంది అని ఆలోచించాడు. కాబట్టి ఆయన ప్రధానమంత్రిగా, ఐగుప్తు దేశంలో ఒక ప్రధానమంత్రిగా ఆయన ఉండడానికి దేవుడు నిర్ణయించాడు. దయచేసి గమనించండి, ఎప్పుడు కూడా మనము ఏదైతే పోగొట్టుకున్నామో దాని గురించి ఆలోచించొద్దు. నువ్వేం తప్పు చేసావో దాని గురించి ఆలోచించొద్దు. ఆయన ఎంత మంచివాడో, ఆయన ఎంత కనికర సంపన్నుడు, ఆయన దగ్గర ఎంత కృప ఉందో దాన్ని సెర్చ్ చేయండి, దాని గురించి తెలుసుకోండి, దాన్ని ధ్యానించండి. నీ జీవితంలో నువ్వు పోగొట్టుకున్నవన్నీ తిరిగి ఇవ్వడానికి దేవుడు ఇష్టపడుతున్నాడు. ఎందుకంటే యోబు అంటాడు, నాకు మధ్యవర్తి లేకపోయేనే, నేను పోగొట్టుకున్నవి రావాలంటే నాకు మధ్యవర్తి కావాలి, కానీ నాకు మధ్యవర్తి లేడు అంటాడు యోబు. కానీ మనకి ఒక మధ్యవర్తి ఉన్నాడు, ఆయన ప్రభు అయిన యేసుక్రీస్తు వారు. హల్లెలూయా. ఆ మధ్యవర్తి మన కోసం ప్రాణం పెట్టాడు, మన కోసము రెండింతల విలువ చెల్లించాడు. కాబట్టి నువ్వు పోగొట్టుకున్నవన్నీ, ఎక్కడ పోగొట్టుకున్నావు అవన్నీ నీకు రావాల్సిందే. అలా ఆయన జీవితంలో చూడండి, మనము ఎన్నోసార్లు మన జీవితంలో మనం తప్పు చేసి మనకు దేవుడు అనుగ్రహించిన జీవాన్ని పోగొట్టుకున్నాం. కానీ ఎఫెసీ పత్రిక 2వ అధ్యాయం 1వ వచనంలో అంటాడు, మీరు మీ అపరాధముల చేతను, చూడండి ఎఫెసీ పత్రిక 2వ అధ్యాయం 1వ వచనంలో అంటాడు, మీ అపరాధముల చేతను పాపముల చేతను మీరు చచ్చిన వారై ఉండగా, అంటే మన పాపములు మన అపరాధముల చేత మనం చచ్చిన వారమై ఉండగా ఆయన క్రీస్తుతో కూడా మిమ్మల్ని బ్రతికించాడు ఆయన. అంటే మనం పోగొట్టుకున్నాం జీవాన్ని, తిరిగి యేసు క్రీస్తు ద్వారా ఆ జీవాన్ని మనకి ఇచ్చాడు. హల్లెలూయా. ఈరోజు క్లెయిమ్ చేయాలి, మనం పోగొట్టుకున్న వాటిని క్లెయిమ్ చేయాలి. ఎందుకంటే యేసు క్రీస్తుని బట్టి నువ్వు నీతిమంతుడు, యేసు క్రీస్తుని బట్టి నువ్వు పరిశుద్ధుడు, యేసు క్రీస్తుని బట్టి ఆయన జత వారసుడు. కాబట్టి క్లెయిమ్ చేసే హక్కు నీకుంది. నీ రైట్ నీకు తెలిసినప్పుడు నువ్వు అనుభవించగలవు. తప్పైన కుమారుడు ఆ ఆస్తిని అడిగాడంటే ఆయన రైట్ ఆయనకు తెలుసు, కాబట్టి ఆస్తిని అడిగి తీసుకుని వెళ్ళిపోయాడు. కానీ పెద్ద కుమారుడు తండ్రితోనే ఉన్నాడు, కానీ ఆయన హక్కు ఆయనకు తెలియదు, ఆయన ఏమై ఉన్నాడో ఆ రిలేషన్షిప్ తెలియక ఒక మేక పిల్లను కూడా అనుభవించలేకపోయాడు. అంచేత ఈరోజు గమనించండి, నువ్వు క్లెయిమ్ చేయాలి. ఎందుకనంటే నువ్వు ఆయన కుమారుడు. ఒకవేళ ఏదైనా మిస్టేక్ చేసి నీ జీవితంలో లాస్ అయ్యి ఉండొచ్చు, ఈ సంవత్సరంలో నీ జీవితంలో అనేక శ్రమలు వచ్చి ఉండొచ్చు, కానీ రాబోయేది నూతన సంవత్సరంలో నువ్వు ఆశీర్వదించబడబోతున్నావు, నువ్వు ఆరోగ్యవంతుడిగా ఉండబోతున్నావు. నువ్వు నీ జీవితంలో ఏమేమైతే పోగొట్టుకున్నావో వాటన్నిటినీ దేవుడు తిరిగి ఇవ్వబోతున్నాడు. ఎందుకనంటే ఆయన ఇస్తే చాలు, ఆయన దగ్గరికి వెళితే చాలు, లేకపోతే ఆయన గొప్పతనాన్ని, ఆయన నామాన్ని ఒప్పుకుంటే చాలు, ఆయన ప్రేమని అంగీకరిస్తే చాలు, ఆయన దయని, ఇక్కడ మనం విలాప వాక్యాలు చదువుకున్నట్లుగా ఆయన కృప నా ఎడలో నిరంతరం ఉందని నువ్వు ఎప్పుడైతే కన్ఫర్స్ చేసుకుంటావో, ఆయన వాత్సల్యత నా మీద దినదినము పుట్టించున్నదని నువ్వు లేచిన వెంటనే ఎప్పుడైతే అనుకుంటావో, నీ జీవితంలో పోగొట్టుకున్నవి ఆటోమేటిక్గా నిన్ను వెంబడించాల్సిందే. చూడండి, నయమాను అన్యుడు, కానీ వెళ్ళి ఆ ప్రవక్త చెప్పినట్లుగా 7 మార్లు ములిగితే పోగొట్టుకున్న తన అనారోగ్యాన్ని మరి పసిపిల్లవాడి దేహం వలె పైకి తెచ్చుకున్నాడు. అంటే ఆ పోగొట్టుకున్న తన ఆరోగ్యాన్ని తిరిగి మరి తీసుకొచ్చినట్లుగా మనం చూస్తాం. అంచేత మన జీవితంలో ఇలాంటివి ఎన్నో ఉన్నాయి. రూతు జీవితాన్ని మనం గమనిస్తే, రూతు జీవితంలో ఎన్నో కార్యాలు చూడండి. ఆమె భర్తను పోగొట్టుకుంది, చిన్న వయసులో భర్తను పోగొట్టుకుంది, మరి ఆ బావగారిని పోగొట్టుకుంది, తర్వాత మామగారిని పోగొట్టుకుంది, అందరినీ పోగొట్టుకుంది. కేవలం ఒక అత్తగారు మాత్రం మిగిలింది. దేశం కాని దేశంలో ఉంది. కానీ ఆయన దయతో బోయజ్ దగ్గర అత్త అక్కడ చెప్పినట్లుగా మనం గమనిస్తా. చూడండి, రూతు గ్రంథాన్ని మనం గమనిస్తే
అంటే తన జీవితంలో ఆ పోగొట్టుకున్నవి ఎలా పొందింది అంటే దేవుని దయని బట్టి. అంతే అంతే అంతకు మించి మనము ఆయన కృపని ఆశ్రయించాలి. అంతే మన జీవితంలో మన టాలెంట్తో లేకపోతే మన గొప్పతనంతో మనం ఏమీ కూడా తీసుకురాలేమని నేను మనవి చేస్తున్నాను. దయచేసి గమనించండి. రూతు గ్రంథంలో 3వ అధ్యాయంలో తన అత్త చెప్తుంది ఏమనంటే, నయోమి నా కుమారి నీకు మేలు కలుగునట్లు నేను నీ కొరకు విశ్రాంతి విచారింపవలసిన దానను కదా. అంటే నీకు మేలు జరగాలి. ఇంతకాలము ఈ నీ జీవితంలో నీ యవ్వన ప్రాయంలో నీకు అన్యాయం జరిగింది. నువ్వు చాలా కోల్పోయావు. నీవు కోల్పోయిన ప్రతిదీ నీవు పొందుకోవాలంటే క్లెయిమ్ చేయాలి. నీ రెస్టోరేషన్ నువ్వు క్లెయిమ్ చేయాలి అని బోయజ్ దగ్గరికి వెళ్ళి నీ రెస్టోరేషన్ అంటే నువ్వు పోగొట్టుకున్న దాన్ని నువ్వు క్లెయిమ్ చేయి అని చెప్పింది. చెప్పినప్పుడు ఆమె వెళ్ళి ఆ 3వ అధ్యాయం రూతు గ్రంథం 3వ అధ్యాయం 9వ వచనంలో ఆమె ఏమని క్లెయిమ్ చేస్తుంది చూడండి. ఆ బోయజు కాళ్ళ దగ్గర పడుకుంటే ఆయన ఆ రాత్రి పూట మెలకు వచ్చి లేచి ఎవరు నువ్వు అని అడుగుతాడు. అడిగినప్పుడు ఆ 9వ వచనంలో అంటది, అతడు నీవెవరు అని అడగగా ఆమె నేను రూతు అను నీ దాసురాలిని, నేను రూతు అని చెప్పి నీవు నాకు సమీప బంధుడవు కనుక నీ దాసురాలి మీద నీ కొంగు కప్పమనగా. అంటే నేను ఏదైతే పోగొట్టుకున్నానో నువ్వు నా సమీప బంధువు. నీ రిలేషన్షిప్ మొట్టమొదటిగా మాట్లాడినట్టుగా మనం గమనిస్తాం. అంటే నీకు రిలేషన్షిప్ అర్థం కాకుండా దేవుడిని నువ్వు సమీపించలేవు. ఆమె ఏమని చెప్తుందంటే నువ్వు మా సమీప బంధువుడు. యేసుక్రీస్తుని బట్టి మనం ఆయన జత వారసులం. ఈ రిలేషన్ నీకు తెలియాలి. హల్లెలూయా. ఈ రిలేషన్ ఆయన మన తండ్రి. ఇక్కడ బోయజు రిలేషన్షిప్ తెలిసింది కాబట్టి రూత్కి తను క్లెయిమ్ చేస్తుంది. తన రెస్టోరేషన్ తను క్లెయిమ్ చేస్తుంది. ఏమని క్లెయిమ్ చేస్తుంది అంటే నేను చాలా పోగొట్టుకున్నాను, దయచేసి నీ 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 కొంగు నా మీద కప్పు. అంటే నేను ఏదైతే పోగొట్టుకున్నానో అది నాకు దయచేసి తిరిగి ఇమ్మని అడుగుతుంది. ఇది దేనికి సాదృశ్యం అంటే యేసుక్రీస్తుకి సంఘానికి సాదృశ్యం. బోయజు యేసుక్రీస్తుకి సాదృశ్యం. యేసుక్రీస్తు స్థానంలో మరి బోయజు మనం చూస్తే ఆ రూతు స్థానంలో సంఘం ఉంటే సంఘం అడగాల్సింది అదే. అయ్యా నేను చాలా పోగొట్టుకున్నాను కానీ నీ జత వారసుడని నేను, కాబట్టి నేను పోగొట్టుకున్నవి నాకు కావాలి అని అడగాలి. అది కేవలం ఎలా వస్తుందంటే ఆయన కృప ద్వారా మాత్రమే. ఆయన దయ, ఆయన కనికరం, ఆయన వాత్సల్యతను బట్టే మనం వాటిని పొందుకోగలం. రూతు తన జీవితంలో పోగొట్టుకుంది కానీ పోగొట్టుకున్న ఆమెకి ఏం తెలిసిందంటే పోగొట్టుకున్న దాని గురించి బాధపడుతూ ఉంటే సుఖం లేదు. చాలా మంది క్రైస్తవ బిడ్డలు ఏం చేస్తారంటే పోగొట్టుకున్నాం లేకపోతే తప్పు చేశాం దాని గురించే తమ జీవితాలు ఆలోచించి చివరికి వారి జీవితాల్లో వ్యాధిగ్రస్తులుగా మారిపోతారు. అంటే ఒక ఆలోచన, ఒక వార్త, ఒక దుర్వార్త ఏం చేస్తుందంటే ఆ దుర్వార్త వెనుక అనారోగ్యం పొంచి ఉంటది. నువ్వు దుర్వార్త వినగానే ఆ దుర్వార్తని ధ్యానిస్తూ ఉండగా ఆ అనారోగ్యము నిన్ను వెంబడిస్తూ ఉంటది. వెంబడించి నిన్ను అనారోగ్యవంతుడిగా చేసేంత వరకు ఆ దుర్వార్త నీ దగ్గర నుంచి వెళ్ళిపోదు. నువ్వు అనారోగ్యవంతుడిగా అయిపోయి క్షీణించిపోతావు. దుర్వార్తకి అంత శక్తి ఉంటుంది. అలాగే సువార్తకు కూడా శక్తి ఉంది. నువ్వు ఎప్పుడైతే సువార్త వింటావో, నువ్వు లేకపోతే సువార్తని ధ్యానిస్తావో, ఆ సువార్త వెనుకాల నీ జీవితానికి కావలసిన గొప్ప ఆశ్చర్య కార్యాలు, అద్భుత కార్యాలు దాగి ఉంటాయి. వాటిని ధ్యానిస్తూ ఉండగా, ఆ మాటలను ధ్యానిస్తూ ఉండగా ఆ అద్భుతాలు నీ జీవితంలో చూస్తావు. లేకపోతే నువ్వు పోగొట్టుకున్న వాటిని నువ్వు మళ్ళా తిరిగి పొందుకోవడం నువ్వు చూస్తావు. చూడండి, ఈ రెండు విషయాలు ఉన్నాయి. అంచేతనే ఇక్కడ రూత్ ఏం చేసిందంటే తన జీవితంలో జరిగిన అన్యాయం లేకపోతే తన జీవితంలో జరిగిన పోగొట్టుకున్న ఆ బాధను గురించి తను ఎక్కువగా ధ్యానించట్లేదు. తను ఏం ధ్యానించిందంటే బోయజుని గురించి ధ్యానించింది. బోయజు ఎంత మంచివాడు, బోయజు ఎంత కనికరం గలవాడు, బోయజు నాకు ఏమై ఉన్నాడు, బోయజు ఏమై ఉన్నాడని అన్ని ఎంక్వైరీ చేసినప్పుడు బోయజు నా సమీప బంధువుడు అని తెలుసుకుంది. దయచేసి గమనించండి, ఎంతగా సెర్చ్ చేసింది ఆమె. మనము యేసయ్య గురించి లేకపోతే మన తండ్రి అయిన దేవుని గురించి ఎప్పుడైనా సెర్చ్ చేసామా? ఎప్పుడైనా మరి ఆలోచన చేసామా? దయచేసి గమనించండి. ఆ రిలేషన్ మనకు అర్థం కాకుండా మనం పోగొట్టుకునేవి మనం తెచ్చుకోలేము. మనం ఎప్పుడు కూడా
మనము నేను తప్పు చేశాను, నేను ఇలా చేశాను, అలా చేశాను అంటే వాటి ద్వారా మనం అనారోగ్యము లేకపోతే ఆయాసము, దుఃఖమే కలుగుతుంది. కానీ ఇక్కడ రూతు ఏం చేసిందంటే బోయజుని గురించి ధ్యానం చేసి చాలా విషయాలు కనుక్కుంది, చాలా విషయాలు తెలుసుకుంది, నమ్మి ఇప్పుడు బోయజ్ దగ్గరికి వెళ్ళి నీవు నా సమీప బంధువు, రిలేషన్ ముందుగా అప్లై చేసింది, రిలేషన్ గుర్తు చేసి ఇప్పుడు నన్ను విడిపించేవాడు నీవే, నేను పోగొట్టుకున్నవి ఇప్పించగలిగిన వాడు నీవే అని నమ్మి ఆ మాటను పలికినప్పుడు అక్కడ బోయేజు ఏం చెప్తున్నాడంటే అతడు నా కుమారి యెహోవా చేత నీవు దీవెన నొందిన దానవు. చూసారా, వెంటనే క్లెయిమ్ చేసింది, తన రెస్టోరేషన్ తను క్లెయిమ్ చేసిన వెంటనే పోగొట్టుకున్నవి ఎప్పుడైతే క్లెయిమ్ చేసిందో వెంటనే అసలు ఆలస్యం లేకుండా, ఎందుకంటే మన దేవుడు కృపగలవాడు, మన దేవుడికి అనుదినము వాత్సల్యత పుట్టుచున్నది, మన దేవుడికి ఎడతెగగా కృప కలిగిన వాడు. కాబట్టి వెంటనే ఏమన్నాడంటే నువ్వు దేవుని దీవెన పొందినదాను. చూసారా, ఇంకా అంటాడు కొద్దివారినే కానీ గొప్పవారినే కానీ యవనస్తులను నీవు వెంబడింపక ఉండటం అంటే గొప్పవారినో లేకపోతే యవనస్తులను అంటే ఈ శారీరకమైన నీడ్స్ తీర్చే వారి వెనక ఆమె వెళ్ళలేదు. ఆమె రైట్ పర్సన్ని రైట్ టైంలో తను కలుసుకుంది. మన జీవితంలో రైట్ ప్లేస్లో రైట్ టైంలో మనము సరిగ్గా యేసయ్యను కలవాలి. చూడండి, ఈమె నిజంగా ఈమెకి ఆ యవ్వన ప్రాయంలో చాలా మంది ఎదురుపడి ఉంటారు. అమ్మా నీ నీడ్స్ మేము తీరుస్తాం, లేకపోతే నీ నీడ్స్ ఏమున్నాయో మాకు చెప్పుకో, మేము చూస్తాం అనే వాళ్ళు ఉండి ఉండొచ్చు ఆ వయసులో. కానీ ఈమె వారెవరి దగ్గరికి వెళ్ళలేదట. బోయజు చెప్తున్నాడు, నువ్వు వెళ్లకుండా ఉండటం వల్ల నీ మునుపటి సత్ప్రవర్తన కంటే వెనుకటి సత్ప్రవర్తన మరీ ఎక్కువైనది. అంటే నువ్వు పెళ్లి చేసుకోకముందు లేకపోతే పెళ్లి చేసుకున్న తర్వాత ఎలా ఉన్నావో తెలియదు, కానీ అప్పటికంటే ఇప్పుడు మరి శ్రేష్టమైన దానివి. ఎందుకంటే యేసు క్రీస్తు దగ్గరికి వచ్చింది, దేవుణ్ణి ఆశ్రయించింది, అంటే పోగొట్టుకున్నవి ఎక్కడ తెచ్చుకోవాలో తనకు తెలిసింది, రైట్ ప్లేస్ ఎక్కడో అర్థమైంది. చాలా మందికి రైట్ ప్లేస్ తెలియక మనం పోగొట్టుకున్నవి ఎక్కడెక్కడో వెతుక్కుంటాం, ఎవరెవరి దగ్గరకు వెళ్తాం, ఎవరిదో సహాయాన్ని కోరుకుంటాం. కానీ రైట్ ప్లేస్ తనకు తెలిసింది కాబట్టి ఏమంటున్నాడంటే మొదటి ప్రవర్తన కంటే ఇప్పటి ప్రవర్తన ఇంకా యోగ్యమైంది. కాబట్టి అక్కడ వాగ్దానం చేయబడింది ఏమనంటే నేను నిన్ను విడిపింపగలవాడునన్న మాట వాస్తవమే. ఇది యేసు క్రీస్తు వారు మనకిచ్చిన అభయం. మనల్ని విడిపించడానికి ఆయన వచ్చాడు. చూడండి, యోహాను సువార్త కంటే ముందుగా మత్తయి సువార్త 1వ అధ్యాయంలో మనం క్రిస్మస్కి చాలాసార్లు చదువుతాం ఈ మాట. 1వ అధ్యాయం 21వ వచనంలో అంటాడు, ఆమె యొక్క కుమారుని కొనను, తన ప్రజలను వారి పాపముల నుండి ఆయనే రక్షించును. ఆ కుమారుడు మన పాపములు చేసింది మనం, తప్పులు చేసింది మనం, కానీ ఆయన ఏమంటాడంటే వారి పాపముల నుండి ఆయనే రక్షించును. మన పాపముల నుండి మనం రక్షించుకోమనట్లేదు, లేకపోతే మన పాపముల నుంచి మనం రక్షించుకోవడానికి ప్రయత్నం కూడా చేయమనట్లేదు. ఏమంటున్నాడంటే వారి పాపములను ఆయన రక్షించను, ఆయన మనల్ని ఆ పాపముల నుండి రక్షిస్తాడట. అంటే ఎంత నిజంగా రూతు ఆ కరెక్ట్ ప్లేస్కి రైట్ ప్లేస్కి వెళ్ళింది, రైట్ టైంలో కరెక్ట్ పర్సన్ కలిసింది. మన జీవితంలో ఒకవేళ ఈ సంవత్సరంలో ఏమేమి పోగొట్టుకున్నామో దయచేసి గమనించండి. ఇంకా ఆ రూతు గ్రంథంలో 17వ వచనంలో చదివితే తను పోగొట్టుకున్నది తిరిగి సంపాదించుకున్నట్లుగా మనం చూస్తాం. చూడండి, ఎందుకంటే యేసు ప్రభు వారు రక్షించడానికి కానీ నశింపజేయడానికి రాలేదు, ఆయన తీర్పు తీర్చడానికి రాలేదు. యోహాను సువార్త 3వ అధ్యాయం 17వ వచనంలో చదువుతాం, నేను రక్షించుటకే గాని తీర్పు తీర్చుటకు ఈ లోకమునకు దేవుడు నన్ను పంపలేదంటాడు. అంచేత ఆయన ఎప్పుడు కూడా మన మైండ్లో ఎప్పుడు క్లెయిమ్ చేయగలం మనం పోగొట్టుకున్నామంటే ఆయన మన తండ్రి అని మనకు తెలియాలి. మొట్టమొదటిగా రిలేషన్ తెలియాలి. తెలిసిన తర్వాత ఆయన ధైర్యంగా వెళ్ళి మనం పోగొట్టుకున్నవి మనము అడగడానికి ఎప్పుడైతే అడుగుతామో మనకు తెలియాలి, ఆయన క్యారెక్టర్ గురించి తెలియాలి. ముందుగా ఆయన క్యారెక్టర్ ఎలాంటిదంటే కృపగలవాడు, వాత్సల్యత గలవాడు, అనుదినము నూతనముగా మన ఎడల దయ కలిగిన వాడు. ఎప్పుడైతే ఈ విషయాలు నీకు తెలుస్తాయో, నువ్వు తప్పు చేసినా, ఒకవేళ
నీలో ఏమైనా మిస్టేక్స్ ఉన్నా, ఒకవేళ నీ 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 జీవితంలో ఎలాంటి లోటు ఉన్నా, నువ్వు ఆయన సన్నిధికి డైరెక్ట్గా రైట్ ప్లేస్కి రైట్ టైంలో మనం వెళ్ళడానికి అవకాశం ఉంటుంది. అందుకే ఆయన గురించి ఎక్కువగా మనం తెలుసుకోవాలి. మనం పోగొట్టుకున్న వాటి విషయంలో కాదు, మనము యేసయ్యని గురించి ఎంతగా తెలుసుకుంటే, ఆయన కృపను గురించి ఎంతగా తెలుసుకుంటే అంతగా మనం ఆశీర్వాదంలోనికి వెళ్తాం. దయచేసి గమనించండి. రూతు గ్రంథం 3:17 ఆమె అత్తగారి దగ్గరికి వెళ్ళంగానే, బోయిస్ దగ్గర నుంచి అత్తగారి దగ్గరికి వెళ్తుంది, నయోమి దగ్గరికి వెళ్ళగానే ఆమె అడుగుతుంది అక్కడ ఏం జరిగిందనంటే, అప్పుడు రూతు చెప్తుంది, నీవు ఒట్టి చేతులతో 17 నీవు ఒట్టి చేతులతో నీ అత్త ఇంటికి పోవద్దని చెప్పి అతడు ఈ 6 కొలల యవలను నాకు ఇచ్చాను. అంటే నువ్వు చాలా పోగొట్టుకున్నావు ఋతు, నువ్వు చాలా పోగొట్టుకున్నావు నీ జీవితంలో. అవన్నీ వాటన్నిటి నుంచి నేను విడిపిస్తాను అనే మాట వాస్తవం. కానీ దానికి రుజువుగా నువ్వు ఈ యొక్క యవలను తీసుకుని మీ అత్త దగ్గరికి వెళ్ళమని ఒట్టి చేతులతో పంపలేదట. ఆయన దగ్గరికి, ఆ కృపగల యేసయ్య దగ్గరికి, ఆ ప్రేమ గల యేసయ్య దగ్గరికి, లేకపోతే ఆ యొక్క దయగలిగిన యేసయ్య దగ్గరికి, అనుదినము నూతనముగా వాచ్యత కలిగిన ఆ దేవుని తండ్రి అయిన దేవుని దగ్గరికి మనం వెళ్ళినప్పుడు ఒట్టి చేతులతో ఏ వ్యక్తి రాడని నేను ఈరోజు రూఢిగా మీకు చెప్తున్నాను. ఏ వ్యక్తి మరి ఒట్టి చేతులతో రాడు. ఒట్టి చేతులతో పంపించే దేవుడు కాదు ఆయన. ఆయన సువార్త ప్రకటిస్తున్న దినాల్లో చాలా విషయాలను నేను మీకు చెప్పగలను. కనాను స్త్రీ వచ్చి అయ్యా నా బిడ్డ చనిపోతుంది, నేను పోగొట్టుకున్నది, ఆమె ఆరోగ్యాన్ని ఎక్కడో పోగొట్టుకుంది. కానీ కరెక్ట్ ప్లేస్లో, రైట్ పర్సన్ దగ్గర, రైట్ ప్లేస్లో, రైట్ టైంలో ఆయన దగ్గరికి వచ్చి ప్రభా నీ రొట్టె ముక్క అయినా చాలు నా బిడ్డ బ్రతకడానికి. కుక్క అన్నా సరే ఆమె పట్టించుకోలేదు. ఎందుకనంటే ఆయన దయ కలిగిన వాడు, ఆయన కృప ఎడతెగనిది. దయచేసి గమనించండి. అలా ఒట్టి చేతులతో ఎవరు వెళ్ళలేదు. యాక్చువల్గా ఆయన అంటాడు, నేను అన్యజనుల కోసం రాలేదు, ఇప్పుడు నేను ఇంకా సిలువ కార్యానికి వెళ్ళలేదు, కాబట్టి ఇజ్రాయెల్ ప్రజలకే కానీ నీకు ఇవ్వడానికి లేదంటాడు. అంటే ఆమె ఒప్పుకోలేదు. అందుకే ఒట్టి చేతులతో యేసయ్య ఎవరిని పంపించలేదు. తర్వాత భర్తమై కూడా, దావీదు కుమారుడా నేను కళ్ళు పోగొట్టుకున్నానయ్యా, గుడ్డివాడనయ్యా, నాకు చూపు కావాలంటే పోగొట్టుకున్న తన చూపుని తిరిగి యేసయ్య ఇచ్చినట్లుగా మనం చూస్తాం. ఇలా అంటే మీరు చూడండి, కుష్ఠరోగి వచ్చి అయ్యా నేను కుష్ఠరోగంతో బాధపడుతున్నాను, నా ఆరోగ్యాన్ని పోగొట్టుకున్నాను నేను అన్నప్పుడు వెంటనే తిరిగి మరి ఆరోగ్యం ఇచ్చినట్లుగా మనం చూస్తాం. ఆయన వచ్చిందే ఇవ్వడానికి. అసలు ఆయన వచ్చిందే నువ్వు క్లెయిమ్ చేస్తే ఇవ్వడానికి. కొన్నిసార్లు క్లెయిమ్ చేయకపోయినా ఇచ్చాడు. ఆయన కృప లాంటిది. ఆ 38 సంవత్సరాల నుంచి వ్యాధిగ్రస్తుడు యేసయ్యని అడగడానికి అవకాశమే లేదు. అతను లేచి నడవలేడు. ఆ వ్యక్తి దగ్గరికి యేసయ్య వెళ్ళి కృప చూపించి ఆ వ్యాధిని బాగు చేశాడు. అంటే ఆయన ఈ కృప ఎడతెగనిది. ఆయనకి అనుదినము నూతనముగా వాత్సల్యత పుడుతుంది. ఒకవేళ ఈ సంవత్సరంలో నువ్వు ఏమైతే పోగొట్టుకున్నావో అవన్నీ దేవుడు నీకు ఇవ్వడానికి ఇష్టపడుతున్నాడు. కానీ నువ్వు క్లెయిమ్ చేయాలంటే నీకు 2 విషయాలు తెలియాలి. మొట్టమొదటిగా ఆయన ఎంత గొప్పవాడో నీకు తెలియాలి, ఆయన కృప గలవాడో నీకు తెలియాలి, ఆయన ప్రేమ గలవాడు, ఆయనకి అనుదినము నీ మీద వాత్సల్యత పుట్టుచున్నదనే విషయం నీకు తెలియాలి. ఇది మొదటి విషయం. రెండవదిగా ఆయన నీకు ఏమై ఉన్నాడో నీకు తెలియాలి. రూతుకి తెలిసినట్లుగా ఆయన నీకు ఎలాంటి బంధువు, లేకపోతే ఆయనకున్న రిలేషన్షిప్ ఏంటి, దేవునితో నీకున్న రిలేషన్షిప్ ఏంటి నీకు తెలియాలి. తెలిసినప్పుడు నువ్వు పోగొట్టుకున్నది నువ్వు క్లెయిమ్ చేయగలవు. దయచేసి గమనించండి. ఆయన నీ తండ్రి అని తెలియాలి. ఈ నూతన సంవత్సరంలో ధ్యానించండి, ప్రభా నువ్వు దేవుడివే కాదు, నా తండ్రివి. నువ్వు యేసు ప్రభు మనకి జత వారసుడు, మనం ఆయన జత వారసులం. ఈ విషయాలు తెలుసుకుంటే క్లెయిమ్ చేయడానికి మనం హక్కు కలిగి ఉంటాం. అందుకనే నేను చెప్తున్న ఈ 2 విషయాలు ధ్యానించండి. నిజమే ప్రభా, నేను చాలా విషయాల్లో ఈ సంవత్సరంలో పోగొట్టుకున్నాను. ఆ పోగొట్టుకున్నవి నువ్వు కృపగలవాడు గనుక, నువ్వు దయగలవాడు గనుక, అనుదినము నీ వాత్సల్యత నా మీద పుట్టుచున్నది గనుక నేను క్లెయిమ్ చేస్తున్నాను. రెండవదిగా నువ్వు నా తండ్రివి, నేను నీ జత వారసుడను, కాబట్టి నేను క్లెయిమ్ చేస్తున్నాను ప్రభా అని మనం చెప్పినప్పుడు తప్పకుండా మనం పోగొట్టుకున్నవి అన్నీ తిరిగి మనం పొందుకుంటాం.
దయచేసి ఈ విషయాన్ని గమనించండి. ఎందుకంటే ఆయన ఇవ్వడానికే వచ్చాడు. అందుకే ఆ అపోస్తలుడైన పౌలు ఒక మాట అంటాడు, 8వ అధ్యాయం రోమాపత్రిక 8వ అధ్యాయం 31 అంటాడు, ఇట్లుండగా ఏమందుము, దేవుడు మన పక్షమునుండగా మనకు విరోధి ఎవడు? తన సొంత కుమారుని అనుగ్రహించుటకు వెనుక తీయక మనందరి కొరకు, చూడండి, మనందరి కొరకు ఆయనను అప్పగించిన వాడు ఆయనతో పాటు సమస్తమును మనకెందుకు అనుగ్రహింపడు? సమస్తమును నీకెందుకు రాదు? ఎప్పుడు వస్తుందంటే ఆయన ఎవరో నీకు తెలియాలి. ఆయనని నువ్వు ఒక తీర్పరిగా, లేకపోతే శిక్షించేవాడిగా, లేకపోతే నిన్ను మొత్తేవాడిగా చూస్తే నువ్వు ఆయన దగ్గరికి వెళ్ళలేవు. నువ్వు ఆయన దగ్గరికి ఎప్పుడు కూడా ఆయన నన్ను ప్రేమించేవాడు, ఆయన కృప, ఆయన ప్రేమ, ఆయన వాత్సల్యత అనుదినము నా మీద ఉంది అనే గ్రహింపు, అనే గమనము నీలో ఉండాలి. రెండవదిగా ఆయన ఎవరో నీకు తెలియాలి. ఆయనతో నీకున్న రిలేషన్ ఏంటో నీకు తెలియాలి. ఆయన నీ తండ్రి. యేసు ప్రభుకి మనం జత వారసులం. ఈ విషయాలు తెలిసినప్పుడు తప్పకుండా మనము మన రెస్టోరేషన్, మనం పోగొట్టుకున్న వాటిని మనం క్లెయిమ్ చేయడానికి మనకి ధైర్యము సరిపోతుంది. ఖచ్చితంగా నువ్వు ఎప్పుడైతే క్లెయిమ్ చేస్తావో, ప్రభా ఈ సంవత్సరంలో నేను చాలా పోగొట్టుకున్నాను, వాటన్నిటినీ మరి నాకు దయచేయి అని ఒక మాట అంటే అనవసరం లేదు. అసలు నీ మనసులో అలాంటి ఆలోచన కలిగితేనే ఆటోమేటిక్గా అవన్నీ నీకు వచ్చేస్తాయి. తప్పిపోయిన కుమారుడు నా తండ్రికి చెబుదాం, నేను పోగొట్టుకున్నాను తండ్రి, నీ దగ్గర సమృద్ధి ఉంది అని తెలుసుకుని తండ్రి దగ్గరికి వచ్చాడు. వెంటనే పోగొట్టుకున్నవన్నీ తిరిగి, ముఖ్యంగా కుమారత్వాన్ని పోగొట్టుకున్నాడు. ఆ కుమారత్వాన్ని తిరిగి తండ్రి ఆ చిన్న కుమారుడికి అప్పగించినట్లుగా మనం గమనిస్తాం. కాబట్టి దయచేసి గమనించండి. మీరు ఈ సంవత్సరంలో, రాబోయే నూతన సంవత్సరంలో, ఈ గత సంవత్సరంలో పోగొట్టుకున్న వాటన్నిటిని మీరు మర్చిపోండి. ఆయన ఎంత ప్రేమ గలవాడో ధ్యానించండి. ఆయనకి మీకున్న రిలేషన్ ఏంటో తెలుసుకోండి. తప్పకుండా ఈ 2 విషయాలు తెలుసుకుని గత సంవత్సరంలో మీరు పోగొట్టుకున్న వాటిని మీరు క్లెయిమ్ చేయండి. తప్పకుండా మీరు పోగొట్టుకున్న ప్రతీది కూడా దేవుడు ఇవ్వడానికి ఇష్టపడుతున్నాడు. ఎందుకంటే అనుదినము ఆయనకు వాత్సల్యత మన మీద పుట్టుచున్నది కాబట్టి, ఆయన కృప ఎడతెగక మన మీద ఉంది కాబట్టి మీరు ధైర్యంగా అడగండి. తప్పకుండా మనకి దేవుడు అనుగ్రహిస్తాడు. అందుచేత రాబోయే నూతన సంవత్సరంలో మీ అందరికీ నూతన సంవత్సర శుభాకాంక్షలు తెలియచేస్తూ, మరి హ్యాపీ న్యూ ఇయర్ తెలియచేస్తూ, మరి డిటిపి మినిస్ట్రీస్ పక్షాన మీ అందరికీ దేవుడు మిమ్మల్ని ఆశీర్వదించాలని కోరుకుంటూ, ఆయన కృప ఎల్లప్పుడూ ఎడతెగక మీ మీద ఉందని ధైర్యం చెప్తూ నేను ఈ మెసేజ్ని ముగిస్తూ ఉన్నాను. అట్టి కృప దేవుడు మీ అందరికీ దయచేయనుగాక.